오늘 준비하실 노래가 가족사진 가족사진이요 지금 의미나 이유가 또 있었습니다 제가 노래가 들었을 때 예 혹시 어머니하고 있는 자리에요? 어머니가 머리를 위해서 무대에 선다고 합니다 더욱더 희생하러 가게 될 것 같습니다 어머니가 엄마 학교를 위해서 무대에 올라온 이 이원현 분의 노래를 한 번 청해드리겠습니다 더욱더 많은 박수 중에 될 것 같습니다 박수 주십시오 사랑을 한심으로 사랑을 한심으로 젊은 의미를 더해준 바람이 다름이 사랑을 생긴 걸 그날의 주의의 너로 나 주사 주소에 설레는 목숨을 이빨에 가진 걸 왜 눈이 돼서 안심에 던져진 나는 처음인 걸 안심에 던져진 나는 처음인 걸 이곳저곳에서 내 지국도 잃었어 외로운 눈에 너를 부서지었어 안심에 던져진 나는 처음인 걸 어느새 기름을 가르치는 이제야 우린 당신의 말들이 가족사진 속에 미소들 젊은 우리 몸만 높이던 시절은 나에게 다시 돌아와서 나를 복되었기 위해 마음이 끊어버렸나 그 흔히 그 시간들을 소비가 대신utes 농자사진 주의 주의 왕 아멘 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 청년 벌칙 1번 승리비동 이원영 군인데 제가 끝나고 못했던게 좀 있었던 것 같아요 우리 아버님 자리 잡지마 좀 일어서 주십시오 저쪽에 계신 분인데 평소에 남자들이 참 많이 무뚝뚝합니다. 저도 저희 집이 소년제인데 제가 이런 일을 하고 있어도 저희 엄마한테 살짝 얘기를 못해요 남들 앞에서는 웃음이 쏠리라는데 막상 저희 엄마 앞에 가면 무뚝뚝뚝이더라구요 우리 사랑하는 부모님께 무대를 빌어서 한마디 좀 해주십시오 원하시는 얘기가 분명히 있을겁니다 엄마 사랑합니다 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 박수 부탁드리겠습니다 네 네 박수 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 한글자막 by 한효정